เถิงเข้าวัดวา เข้าวัดยามเป๋น จะได้เห็นแต่น้ำใจ๋ เข้าวัดยามต๋าย จะได้เห็นแต่น้ำต๋า ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนต๋ายสายเกินแก้กรรม เข้าวัดยามเป๋น จะได้เห็นแต่น้ำใจ๋ เข้าวัดยามต๋าย จะได้เห็นแต่น้ำต๋า ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนต๋ายสายเกินแก้กรรม เข้าวัดยามเป๋นผลบุญหนุนนำ เข้าวัดยามเป๋น จะได้เห็นแต่น้ำใจ๋ เข้าวัดยามต๋าย จะได้เห็นแต่น้ำต๋า เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เห เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ มา อนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟัง รายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาปารมีของหลวงป้อพระครูอนุศาสน์วรธรรม สมภารเจ้าอาวาสวัดบุญญาวาสวิหาร เจ้าคณะอำเภอเมืองลำปาง เอื้อเฟื้อสถานตี้ตั้งของสถานี สถานีส่ง สถานตี้ตั้งเครื่องส่งทั้งหมดตั้งอยู่ตี้วัดบุญญาวาส โดยเมตตาของหลวงป้อดูแลหื้อลูกศิษย์เปิ้นผ่อกอยดูแลเรื่องก๋านปิดเปิดไฟทุกอย่าง ความเรียบร้อย ต้องกราบในเมตตาหลวงป้อเป๋นอย่างสูง และทีมงานบริหารสถานีวิทยุ ซึ่งประกอบไปโดยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานี ด็อกเตอร์แอม พัชริยา ฟองจันตา เจ้าหน้าที่สถานี ฝ่ายรายการ น้องนัท สถาพร สุธาคำ ช่างเทคนิคของสถานี น้องดิว อนุพงษ์ ตาจินะ ก็เป๋นอีกคนนึ่งตี้ร่วมดูแลในด้านเทคนิคก๋านออกอากาศของตางสถานี เป๋นกรรมการในก๋านบริหารดูแลสถานีตวย ศรัทธาญาติโยมตี้เป๋นเจ้าภาพนะ ก้าน้ำ ก้าไฟ ก้าใจ๊จ่าย ก้าอินเทอร์เน็ต ก็เป๋นส่วนนึ่งตี้ร่วมกั๋นดูแลสถานี ทำหื้อสถานีของเฮานี้ได้ออกอากาศเป๋นประจ๋ำทุกวันทุกวัน บ่ได้ขาด ก็ต้องขอขอบคุณจิตใจ๋อันเป๋นบุญเป๋นกุศลของศรัทธาญาติโยมทุกคนทุกท่านตี้ได้ร่วมด้วยช่วยกั๋น สถานีของเฮาบ่ใจ้สถานีตี้ประกอบธุรกิจ เป๋นสถานีสาธารณะ สถานีตี้ได้ทำเพื่อประโยชน์ของสาธารณะ บ่มีก๋านหวังกำไรจากก๋านทำรายก๋านทุกรายก๋านศรัทธา ฉะนั้นต้องอาศัยแรงสนับสนุนจากศรัทธาญาติโยม ถึงจะมีก๋ำลังในก๋านทำสถานีในทุกๆ วันตี้ผ่านมาและตี้จะไปตังหน้า อยู่ตี้ว่าศรัทธายังมีคนฟังอยู่ ยังมีก๋ำลังแรงใจ๋ ยังมีคนสนับสนุนอยู่ สถานีของเฮาก็จะออกอากาศได้ต่อไปเนาะ แต่ว่าหมดก๋ำลัง หมดคนช่วยเหลือเมื่อใด ก็คงจะต้องพักไปในตี้สุด ศรัทธาก็หวังว่าจะบ่มีวันนั้นเนาะ ในระยะเวลาอันไกลนี้คงจะช่วยกั๋นดูแลกั๋นต่อไป อาตมาภาพและครูบาอาจ๋ารย์ก็เป๋นส่วนนึ่งเนาะ ตี้พยายามขับเคลื่อนผลักดัน หื้อเกิดก๋องทุนสนับสนุนงานเผยแผ่ ก็จะได้นำปัจจัยส่วนนี้นะมา ในกรณีตี้ก้าน้ำก้าไฟก้าใจ๊จ่ายต่างๆ บ่ปอ ก็ต้องนำรายได้หรือว่าเงินในก๋องทุนนี้มาซัพพอร์ตสนับสนุน แต่ก็ยังมีบ่นักเตื้อศรัทธา มีหลักหมื่นอยู่เนาะ ก็คงใจ๊บ่กี่เดือนก็หมดเหมือนกั๋น อย่างตี้บอก ก้าไฟฟ้า ก้าอินเทอร์เน็ต ก้าบริหารจัดก๋าน ยังบ่นับก้าซ่อมเครื่องต่างๆ กำเตื้อนะ ตกอยู่ประมาณเดือน 5,000 เนาะ ก็ว่ากั๋นไป ก็ถือว่ามีก้าใจ๊จ่ายตี้บ่สูงนักนะศรัทธา ก็ดูแลประหยัดจ้วยเหลือกั๋นทุกด้าน เอาละ มาปบปะกั๋นวันนี้ศรัทธาญาติโยม วันตี้ 21 นะ วัน อังคารตี้ 21 เดือนตุลา ศักราชพระพุทธาได้ 2568 พระวสา ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ปบปะกั๋นวันนี้ วันนี้เป๋นวันพระเนาะ เป๋นวันพระ 15 ค่ำนะ ก็ขอวันนี้หลายคนหลายท่านได้ไปวัดไปวา ทำบุญสุนทรทาน ได้ไปกิ๋นไปตาน ต๋ามฮีตฮอย ต๋ามหน้าตี้ของพุทธบริษัทตี้ดี ก็ขออนุโมทนาบุญกับทุกคนทุกท่านตวย วันนี้วันอังคารอาตมาภาพจะต้องเข้ารายก๋านสามช่วง สองช่วงตวยกั๋น ช่วงแรกนี้ 19 นาฬิกาเถิง 20 นาฬิกา ตางสถานีวิทยุ 106.50 เมกะเฮิรตซ์ และก็ 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน สองสถานี ออกอากาศไปยังจังหวัดลำปางและจังหวัดเจียงใหม่ ส่วนอีก ข้ามไปแหมชั่วโมงนึ่งก็คือ 20 นาฬิกาเถิง 22 นาฬิกา ต้องรับผิดชอบดูแลรายก๋านตางสถานีในเครือข่ายคลื่นสีขาว แปดจังหวัดภาคเหนือ 29 สถานี ศรัทธา ไปตางเมืองแป้ เมืองน่าน พะเยา เจียงฮายเนาะ ตางลำปูน ไปเกือบทุกตี้ทุกแห่ง นี่ก็เป๋นหน้าตี้ตี้จะต้องปฏิบัติ ตี้จะต้องทำ มีอะหยังแจ้งมาหรือเปล่าเนาะ มีโทรศัพท์เข้ามา มีอะไร สัญญาณเสียงมีปัญหาหรือว่าอย่างใดเอ่ย ฮัลโหล ว่าอย่างใด สัญญาณเสียงมีปัญหากะ นั่นมหาสมชาติกะ ใจ้ โอ้ย แม่ก็คือเติงเนี่ย บ่ได้ฟ้องเป๋นเดือนป๋ายนะท่านเอ้ย เออ ไหนนี่ อันอี่แม่อยู่ตี้จำตองตี้ห้วยน้ำดิบนะกะ โอ้ ห้วยน้ำดิบ เออ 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 ต๋อนนี้ห้วยตองสักดีได้ยัง บ่ดีนะ อี่แม่ว่าคือเติงอะนะกะ งอก โอ้ ถ้าเครื่องใช้จะลุนักหนาอยู่ เดี๋ยวจะ ก็ดำเนินก๋านอยู่เนอะ ต้านอาจ๋ารย์ใหญ่พระครูอภิวัฒน์ก่ำลังจัดก๋านอยู่แม่ ตึงวอนนี่แม่ก็ฟ้องได้เดือนป๋าย บ่ได้ฟ้อง เออ เออ นะ เดี๋ยวก็จะดำเนินก๋าน ต้านอาจ๋ารย์ก็คงจะดำเนินก๋านอยู่ต๋อนนี้ เออ เออ ก็คือเติง เออ นะกะ เออ จ้ะ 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 หลวงป้อดอยก็บ่ได้ยิน เออ นั่น พระครูบวรวิทย์ก็บ่ได้ยินสักอย่าง ก็บ่ได้ยิน เออ เจ้า สาธุเนอะ เดี๋ยวก็จะอู้กับครูบาอาจ๋ารย์แม่ เจ้า เจ้า ตางน้ำดิบสันป่าตอง จอมตองเนาะ น้ำดิบจอมตอง เอา ศรัทธาปากั๋นไหว้พระสวดมนต์ก่อนเนอะ ล้ำเวลามาละ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธเมนาโถ กราบสอง ธัมโมเมนาโถ กราบสาม สังโฆเมนาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิธัมมัง สะระณัง คัจฉามิ ตุติยัมปิสังฆัง สะระณัง คัจฉามิ ตติยัมปิพุทธัง สะระณัง คัจฉามิ ตติยัมปิธัมมัง สะระณัง คัจฉามิ ตติยัมปิสังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบหนึ่ง พุทธัง วะรันตัง ศิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง ศิระสา นะมามิ กราบสาม สังฆัง วะรันตัง ศิระสา นะมามิ ไหว้พระสวดมนต์ทำวัตรเย็นตวยกั๋นเรียบร้อยเนาะ ลำดับต่อไปก็จักได้นำบุญตี้ได้กระทำบำเพ็ญในวันนี้มาฝากมาแบ่งมาปั๋นมาหื้อศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายได้ร่วมอนุโมทนาบุญตวยกั๋นเน่อ เจ๊าวันนี้ได้ไปร่วมบุญกฐินทานตี้วัดบ้านลุกนะ อำเภอแม่ทะ จังหวัดลำปาง ซึ่งตี้บ้านลุกนั้นครูบาอาจ๋ารย์ต้านพระครูหลวงป้อใหญ่เนาะ ก็เป๋นผู้ตี้มีเมตต๋า ฮู้จักมักคุ้นกั๋น และโดยเฉพาะศรัทธาญาติโยม ป้อแสงแก้ว แม่สวัสดิ์ วงศ์กันทะ และศรัทธาปี้น้องตางบ้านลุกก็อยากจะหื้อไปแอ่วไปร่วมบุญ ก็พอดีว่าวันนี้บ่ได้ติดภาระธุระตี้ไหนนักหนาเนาะ ก็เลยได้ไปร่วมบุญร่วมกุศลกับเปิ้น เดินตางไปพร้อมกับคณะ มีโยมแม่จินดา สายสุภา คุณโยมน้องสมควร ใจน้อยนะ ได้ติดต๋ามลำตวยไปร่วมบุญร่วมกุศลตวยกั๋นตี้วัดบ้านลุก ศรัทธา มีกัลยาณมิตรของหลวงลูกศิษย์ลูกหาหลวงป้อธรรมชโย วัดพระธรรมกายไปเป๋นเจ้าภาพนะ ถวายปัจจัยบริวารกฐิน 100,000 บาทนะ สำหรับสมทบในก๋านบูรณะพัฒนาวัดวาอาราม พร้อมกับถวายผ้ากฐินนะ ซึ่งปี๋นี้ได้ตี้แม่ทะก็ได้หลายวัดตวยกั๋นเนาะ ตี้วัดกฐินของวัดพระธรรมกาย และก็เป๋นต้นปัจจัยสมทบของศรัทธาญาติโยมอีกส่วนนึ่ง ก็คงจะทำหื้อหลวงป้อได้มีก๋ำลังใจ๋ในก๋านพัฒนาวัดวาอารามเสนาสนะต่างๆ ก็อิงอาศัยก๋านอุปถัมภ์ค้ำชูของพุทธศาสนิกชน พุทธบริษัทตังหลายต้องดูแลวัดวาอาราม วัดวาอารามบ่ใจ้ของใผของคนใดคนนึ่ง เป๋นของพระพุทธศาสนา อยู่ตี้หมู่บ้านใดก็ต๋าม ศรัทธา เป๋นของสำนักพระพุทธศาสนาตังหมดนะ เฮามีหน้าตี้ดูแลจ้วยกั๋นพัฒนาบำรุงอุปถัมภ์ แล้วจากก๋านได้ไปร่วมบุญก็ได้ไปปบปะโยมแม่โยมป้อตังหลายหลายคนหลายท่านได้ฝากปัจจัยมาหื้อมาฮอม บางพ่องก็ถวายปัจจัยเพื่อจะสมทบในกฐินวัดบรรพต เป๋นก้าน้ำก้าไฟถวายไปร่วมบุญกฐินต้านเสน่ห์กาหลงตุ๊ปี๋ต้อมตุ๊ปี๋เก๋ ตี้อาตมาภาพจะไปร่วมบุญกฐินเปิ้นในเร็วๆ นี้ ตุ๊ปี๋เก๋นี่วันตี้ 23 ตุ๊ปี๋ต้อมนี่วันตี้ 25 เนาะ ก็ศรัทธาญาติโยมได้ฝากปัจจัยมาฮอม แม่จันแก้ว อุดวรรณา บ้านลุก หัววังห้างนะ ร่วมบุญกฐินวัดบรรพต 100 ก้าน้ำก้าไฟ 100 ถวายกฐินต้านเสน่ห์กาหลง 100 ตุ๊ปี๋เก๋ 100 แม่เขียน กันทิยะ ถวายก้าน้ำก้าไฟนะ ถวายส่วนตั๋วแล้วก็กฐินอย่างละ 100 ป้อแสงแก้ว แม่สวาท วงศ์กันทะเนาะ บ้านลุกก็ถวายใจ๊ส่วนตั๋ว 200 ถวายกฐินวัดบรรพต กฐินตุ๊ปี๋ต้อมตุ๊ปี๋เก๋วัดละ 100 บาท แม่ศรีธร ปิวอ้ายก็เช่นเดียวกั๋นนะ บ้านลุกแพะ โยมแม่ได้ถวายปัจจัยสนับสนุนเป๋นก้าน้ำก้าไฟ หื้ออาตมาภาพมาแหม 100 และก็ถวายกฐินไปวัดต่างๆ วัดบรรพต วัดบ้านกิ่ว วัดบ้านกิ่ว วัดห้วยแหนนะ ของตุ๊ปี๋ต้อมตุ๊ปี๋เก๋นะ วัดละ 100 บาท 100 บาท แม่ยายบุญเรือน วันดี บ้านลุกนะ ถวายมา 200 บาท ตึงกฐิน ตึงถวายส่วนตั๋ว แม่นิว คำแก้ว ถวายมหาสมชาติ 40 บาท แม่สมศรี บุญตันนะ ร่วมบุญมาแหม 100 บาท ป้อวิชัย แม่ไผ่แก้ว เทพนามวงศ์ ร่วมบุญมา 100 บาท แม่พิน ปวนปันวงศ์ บ้านลุก ร่วมบุญมาตึงกฐิน ตึงใจ๊จ่ายส่วนตั๋ว 200 บาท แม่ยายชด ชมพูเขียว ร่วมบุญมาแหม 100 บาท แม่ยายศรีธร ปิวอ้าย กฐินวัดบรรพตนะ 100 บาท ป้อแสงแก้ว แม่สวาท บ้านลุกใต้ กฐินวัดบรรพต แม่ยายบุญเรือน วันดี บ้านลุกใต้ ถวายก้าวัดบรรพตนะ แล้วก็มีครอบครัวตาบิน ยายเพ็ญ เทพศิรินะ ก็ร่วมบุญกฐินวัดบรรพตมาแหม 200 บาท มีวัดห้วยแหน นิยมแม่หยังบ่ฮู้ เปิ้นบ่ได้เขียนจื้อมาเนาะ ถวายวัดห้วยแหน วัดห้วยแหนแจ้ห่มนะ แม่แสงแก้ว วัดบ้านลุก บ้านลุก ตุ๊ปี๋เก๋ก็วัดห้วยแหน แม่ศรีธร ปิวอ้าย วัดห้วยแหน ยายเรือน วันดีนะ ตุ๊ปี๋เก๋นะ วัดห้วยแหน แล้วก็อันนี้สองตี้นะ ว่ากั๋นไปเนาะ แล้วก็มีใผแหม วัดบ้านกิ่วนะ ตุ๊ปี๋เสน่ห์กาหลง สองซอง บ่ได้เขียนจื้อ แล้วก็แม่สมศรี บุญตันนะ ร่วมบุญต้านเสน่ห์กาหลง ยายบุญเรือน วันดี ร่วมบุญต้านเสน่ห์กาหลง แม่ศรีธร ปิวอ้าย ร่วมบุญต้านเสน่ห์กาหลง ป้อแสงแก้ว แม่สวาท วงศ์กันทะ ร่วมบุญต้านเสน่ห์กาหลงมา ก็เก็บซองไว้หื้อ จะได้นำไปถวายเปิ้นเนาะ ในวันตี้ 23 ตี้จะไปทอดกฐินตี้วัดห้วยแหนเนาะ เป๋นบุญตี้เอามาหื้อศรัทธาญาติโยมทุกท่านทุกคนได้อนุโมทนา ก็เป๋นกำไรของชีวิตเนาะ ทุกๆ วันได้มีโอกาสไปวัดทำบุญ หื้อตานฮักษาศีล ได้ฟังน้ำฟังธรรม ได้ปฏิบัติต๋ามน้ำธรรมคำสอนตี้ครูบาอาจ๋ารย์เปิ้นได้สั่งได้สอนเอาไว้ อันนี้ถือว่าเป๋นกำไรของชีวิตของหมู่เฮา บางคนในแต่ละวันศรัทธาอี่ป้ออี่แม่หนัวแต่ทำก๋านทำงาน เยียะกิ๋นเยียะไว้ เซาะว่าหากิ๋น บ่มีโอกาสได้สร้างก๋องบุญก๋องกุศลอย่างอี่ป้ออี่แม่ตังหลาย ก็ถือว่าเป๋นต๋าดีอินดูเปิ้นเหมือนกั๋นเนาะ บางคนอยากจะไปวัด อยากจะไปทำบุญ อยากจะไปทำบุญกิ๋นตาน วัดวาอารามต่างๆ แต่ก็บ่มีโอกาส เพราะติดปัญหา ติ ตี้จะต้องทำมาหากิ๋น หรือว่าบางคนไปบ่ได้แล้ว ต้านอาจ๋ารย์หมดแฮงแล้วเนาะ เฒ่าแต่อยู่ตี้บ้านอนุโมทนา โอนสตางค์ก็บ่จ่าง บ่มีแอป บ่มีเป๋าตังค์ ก็ได้แต่ฟังรายก๋านแล้วก็อนุโมทนาบุญ ก็ถือว่าได้บุญเหมือนกั๋นเนาะ ศรัทธา ส่วนบางคนมีครบทุกอย่างทุกประก๋าน แต่ว่าใจ๋มันบ่ไปตางบุญตางกุศล ศรัทธา มีตังค์ก็ใค่แอ่วร้านอาหาร ใค่ไปเยียะอะหยังอย่างอื่น บ่ได้ใฝ่ในก๋านตี้จะทำบุญ ก็มีนักอยู่ ส่วนศรัทธาญาติโยม โยมป้อโยมแม่ตังหลาย ตี้เฮาเข้าวัดเข้าวาตั้งแต่เล็กแต่น้อย ไปกับปู่กับย่ากับตากับยาย ได้สัมผัสกับชีวิตวิถีพุทธนะ มาต๋ามลำดับ จ๋นมาฮอดปัจจุบันนี้ก็บ่ห่างหายตี้จะไปวัดไปวาทุกวันศีลวันพระ มีกิ๋นมีตาน มีก๋านมีฮาน มีนักก็ฮอมนัก มีน้อยก็ฮอมน้อย อย่างนี้กั๋นมาตลอด ได้ยินเปิ้นประกาศข่าวสารงานบุญตี้ไหนก็ได้ไปฮ่ายฮอมสมทบโดยตลอด อันนี้ถือว่าเป๋นกำไรของชีวิตศรัทธา พุทธศาสนาเป๋นศาสนาตี้บ่ได้เจื้อเรื่องก๋านดลบันดาลของเทพพยดาฟ้าดินสิ่งศักดิ์สิทธิ์ต่างๆ แต่เจื้อในกรรมและผลของกรรมนะ พุทธเจ้าเจื้อในกรรมและผลของกรรม เจื้อว่าคนทำดีจะต้องดี คือคนทำดีต้องได้ดี คนทำบ่ดีก็ต้องได้บ่ดี เป๋นกฎของธรรมชาติศรัทธา ปลูกต้นบ่าม่วงต้องได้ต้นบ่าม่วง ได้กิ๋นหน่วยบ่าม่วง ปลูกขนุนได้กิ๋นขนุนนะ ปลูกทุเรียนได้กิ๋นทุเรียน ปลูกข้าวทำไร่ทำนาก็ได้ข้าวนะ ปลูกผักปลูกไม้ก็ได้ผักได้ไม้ต๋ามตี้เฮาปลูก บ่สามารถจะเปลี่ยนแปลงไปเป๋นอื่นได้ ปลูกข้าวจะหื้อได้มะม่วงมะนุนก็เป๋นไปบ่ได้ มันคนละชนิดคนละพันธุ์กั๋น ทำบาปอยากจะได้บุญได้กุศลก็คงเป๋นไปบ่ได้ศรัทธา ทำบุญ เถิงบ่อยากจะได้บุญมันก็เป๋นบุญอยู่ดี อันนี้เปิ้นเถิงบอกว่ามันเป๋นกฎธรรมชาติ เป๋นกฎแห่งกรรม เรื่องกรรมเป๋นเรื่องใหญ่ตี้สุดในชีวิต พระพุทธศาสนาอันเป๋นน้ำธรรมคำสอนขององค์ชินวรสัมมาสัมพุทธเจ้า ได้รับรองเรื่องของกรรม เรื่องของกรรมว่า คนเฮาเป๋นมีกรรมเป๋นกำเนิด มีกรรมเป๋นเผ่าพันธุ์ คนทำกรรมดีย่อมได้ดี คนทำกรรมชั่วย่อมได้ชั่ว กรรมเป๋นสิ่งตี้ทรงพลังศรัทธาญาติโยม ทรงพลังอย่างใดก็คือสามารถอาจตี้จะบันดาลผลหื้อกับทุกชีวิต โดยยุติธรรมนะ โดยยุติธรรม บ่มีก๋านยอมหื้ออภิสิทธิ์แก่ใผ คนใดก็ต๋ามทำความดีก็ต้องได้ดี คนตี้ทำบ่ดีแม้จะมียศถาบรรดาศักดิ์ต๋ำแหน่งใหญ่โตอย่างใดก็ต๋าม กรรมบ่ได้หลีกบ่ได้เว้นนะ ทำกรรมบ่ดีก็ได้กรรมบ่ดีไป บ่มีก๋านตี้จะติดสินบาทขาดสินบน กำว่ากรรมนี้ไปได้นะ บ่ยอมหื้ออภิสิทธิ์แก่ใผ บ่นิยมลัทธิลูบหน้าปะจมูกศรัทธา บ่ถือหลักประจบสอพอ อันเนี้ยคือเรื่องของกรรม ประจบบ่ได้นะ ทำความชั่วบอกว่าขอเต๊อะ ผู้ข้าทำดีมามากมาย ตี้ทำนี้มันจ๋ำเป๋น งดโต้ษเว้นโต้ษหื้อเจ็มเต๊อะนะ อย่างนี้เป๋นไปบ่ได้ เยียะบ่ได้นะ บ่เหมือนคนมนุษย์นะ ศรัทธาญาติโยม ประจบสอพอ คนนี้ทำบ่ดี แต่ว่าประจบสอพอเก่งนะ มีสินบาทสินบนหื้อตลอดนะ คนผิดก๋ายเป๋นคนบ่ผิด ตี้เฮาหันอยู่ทุกวันนี้ นี่ศรัทธา คนตี้ลอยหน้าลอยต๋า มีเงินทองเป๋นหมื่นเป๋นแสน เป๋นร้อยล้านปันล้าน เอามาซื้อเสียง เอามาซื้อคะแนน เอามาทำก๋านมงก๋านเมืองต่างๆ ศรัทธา เป๋นเงินตี้ได้มาโดยทุจริต เป๋นเงินตี้ประกอบอาชญากรรมมาพ่อง อะหยังมาพ่องนี่ แต่ว่า คนตังหลายก็ยังยอมฮับนับถือคนประเภทนั้นอยู่ ทั้งๆ ตี้ดูเบื้องหลังแล้ว โอ้ ศรัทธาญาติโยมเนาะ ถ้าเฮามาเปิดเผยกั๋นก็คงจะเป๋น เนี่ย ก็ถูกฟ้องร้องอะเนาะ ถ้าเปิดเผยว่า โอ้ หมอนั่นเป๋นอย่างนี้ หมอนี่เป๋นอย่างนี้ ก็เป๋นสิ่งตี้บ่ดี แต่โดยธรรมชาติแล้ว บ่มีใผหรอก บ่ฮู้ว่าคนนี้ดีกับบ่ดีนี่นะ ส่วนใหญ่ก็จะฮู้กั๋นอยู่ โดยเฉพาะนักการเมือง ในเมืองไทยเนาะ ตี้เฮาหันกั๋นทุกวันนี้ ส่วนตี้เปิ้นดี ก็มีนักมีหลายนะ ศรัทธา แต่คนตี้บ่ค่อยโปร่งใสนะ บ่ค่อยได้เรื่องก๋านทำงานตี้ผ่านมาก็มีนักเนาะ ฟังข่าวทุกวันนี้ หลายคนก็สลดหดหู่ใจ๋ ระดับสูงๆ หลายคนหลายท่านนะ เป๋นหมู่ของแก๊งคอลเซ็นเตอร์ สแกมเมอร์ หมู่ตี้มันเก่งๆ นี่เปิ้นฮ้องว่าสแกมเมอร์ ศรัทธา แก๊งคอลเซ็นเตอร์ตี้หลอกลวงอะหยังอยู่นี่นะ ในสายข่าวเปิ้นก็บอกว่าคนตี้เป๋นนักก๋านเมืองระดับสูงหลายๆ คนตี้มีส่วนเกี่ยวข้องว่า อันนี้ก็ถือว่า โอ้ เป๋นบาปเป๋นกรรม เป๋นเวรเป๋นกรรมเนาะ ของประเทศชาติบ้านเมืองตี้มีนักก๋านเมืองอย่างนี้ บางประเทศนี่นักก๋านเมืองเปิ้นปกป้องผลประโยชน์ของประชาชน เปิ้นโปร่งใส ทำอะหยังผิดพลาดมาปุ๊บนะ ประชาชนบ่เอาก็ต้องออกจากก๋านเป๋นผู้นำ แต่ว่าบางประเทศเนาะ ผู้นำขอหื้อมันเอาตั๋วรอดได้เต๊อะนะ ใจ๊วาทกรรมหลบหลีกได้นะ บ่ใจ้ บ่มี บ่มี บ่แม่นนะ จบนะ ใผก็เอาละ เต้าคนนั้นคุยข่าว คนนี้คุยข่าวมา เอาปืนไปตบปาก เอาตังค์ไปปิดปากเหีย เงียบปิ๊งนะ นักข่าวก็บ่กล้าเสนอข่าว บ่กล้าทำข่าวหยัง เพราะกั๋วเนี่ย กั๋วชีวิตเหมือนกั๋น แต่นักก๋านเมืองในต่างประเทศ บางประเทศเปิ้นหันประชาชนเปิ้นเดือดร้อนนะ ศรัทธา เข้าไปหื้อก๋านจ้วยเหลือ เข้าไปปราบปรามก๋านทุจริตแบบนี้ อันนี้ก็ได้หันกั๋นอยู่เนาะ ศรัทธา เฮาอาจจะกึ๊ดว่า โอ้ หมู่นี้หันทำกรรมชั่ว มันยังได้ดีอยู่เต๊อะว่าอาจ๋ารย์ ยังได้เป๋นผู้หลักผู้ใหญ่ เฮาไหว้เฮาสามันโลว่า คนหมู่นี้นี่คอยติดต๋ามผ่อต่อไปก็แล้วกั๋น ใผทำบ่ดี ศรัทธา เฮาจะได้หันกั๋นในจาตินี้แหละ บ่เมิน รอบ่เมินเนาะ ถ้าหรือว่าเมื่อเขาต๋ายไปแล้วนะ เฮาติดต๋ามไปผ่อบ่ได้ ก็ขอหื้อมั่นใจ๋เต๊อะ เพราะกรรมชั่วตี้คนตี้เขาทำไว้นั้น ต้องติดต๋ามเขาไปแน่นอนนะ จะทำอย่างใดจะกระตามเต๊อะ จะเอาผักชีมาโรยหน้าว่าเป๋นความดีก็ต๋ามนะ จะเอาเงินมาอุดปากปิดปากยมทูตยมบาลนั้นทำบ่ได้แน่นอน จะต้องฮับกรรมต๋ามตี้ตั๋วเองได้ทำนั้นนะ กรรมชั่วก็ตกนรกหมกไหม้ไป มันเป๋นสิ่งตี้หลีกเลี่ยงบ่ได้ ศรัทธา เฮาเป๋นคนยากคนจ๋น ทำหาเช้ากิ๋นค่ำ แต่เฮาทำทุกอย่างโดยความบริสุทธิ์ใจ๋ บ่ได้เบียดเบียนใผ ถึงจะบ่มีหน้ามีต๋าในสังคมอย่างใดก็ต๋าม แต่เฮาก็อยู่ไปแบบบริสุทธิ์ผุดผ่อง บ่ทำผิดศีลผิดธรรมต่างๆ แน่นอนเนาะ เมื่อเฮาจากละโลกนี้ไป ทำกาละไป ก็มีสวรรค์ในเบื้องหน้า คนตี้เปิ้นคดโกงมา ทำอะหยังบ่ดีบ่ชอบมา ศรัทธา เถิงเวลาใก้จะจากไปนี่ย่อมมีความเดือดร้อนนานับประก๋าน แม้กะมีชีวิตอยู่ทุกวันนี้ก็อยู่บน เหมือนกับนอนอยู่บนของฮ้อนน่ะเนาะ เปลวเพลิงแห่งความโลภ ความโกรธ ความหลง ความชั่วตังหลาย เผาลนร่างก๋าย เผาลนจิตใจ๋เขาตลอดนะ ขาดทุน มีชีวิตตี้ขาดทุน เฮาต้านตังหลายอย่าหื้อมันเป๋นชีวิตตี้ขาดทุนทุกๆ วัน หื้อได้มีโอกาสทำบุญทำกุศล สร้างยังตานยังศีลยังภาวนา หื้อมีขึ้นเกิดขึ้นกับตั๋วหื้อได้นะ หว่านพืชเช่นใดย่อมได้ผลเช่นนั้น เฮาฮักษาศีล ความเมตตากรุณาก็บังเกิดแก่เฮา ความสุขก็บังเกิดแก่เฮา เตวดาก็ฮัก มนุษย์ตังหลายก็หื้อเกียรติ มนุษย์ตังหลายก็ฮัก เป๋นตี้ฮักของเตวดา และมนุษย์ตังหลายด้วยกรรมดีตี้เฮาทำนั่นเอง กรรมชั่วนะ เป๋นสิ่งตี้บ่ควรทำ ตี้พระพุทธองค์ได้ทรงตรัสไว้อย่างตี้อู้สองสามวันก่อนนะ สัพพะปาปัสสะอะกะระณัง สัพพะปาปัสสะอะกะระณัง กรรมชั่วตังหลายจงเวท หลีกเว้น อย่าไปทำ อย่าไปซ่องเสพ นะ กุศลสูปสัมปทา กรรมดีเป๋นสิ่งตี้เฮาจะต้องทำ หื้อได้ หื้อมี หื้อเกิดขึ้น ทุกๆ วัน ถ้าบ่ทำกรรมดีแล้ว กรรมชั่วมันก็จะได้โอกาสนะ มันแข็งแรงกว่า มันก็จวนเฮาทำความชั่วติ๊กๆ ศรัทธา เหมือนกับในตั๋วเฮานี้มีตั๋วดำกับตั๋วขาวอยู่ ไอ้ตั๋วดำมันก็จะจวนทำบาปติ๊กๆ อ่ะ ซึ่งมันจะจวนง่ายกว่าตั๋วขาว ตั๋วขาวนี่จะจวนทำบุญนะ มันก็จวนยากกว่าจะทำบุญนี่ คนขี้จี้ขี้ถี่ ตระหนี่ถี่เหนียว ขี้โลภ ขี้โกรธ ขี้หลง จะจวนหื้อมีเมตตากรุณานี่ยากนะ แต่ว่าจวนบ่อยๆ ทำบ่อยๆ ทำบ่อยๆ สั่งสมนักๆ มันก็จะเกิดขึ้นง่ายในสุดท้ายนั่นเอง แต่ถ้าเฮาไปฟังกรรมดำนักๆ จิตใจ๋ตี้มืดโมโทสันต่างๆ นักๆ โขดก็โขดง่าย โลภก็โลภง่าย หลงก็หลงง่าย อ่ะ ศรัทธา มันก็จะง่ายไปตางตี้บ่ดีติ๊กๆ นะ เปิ้นเถิงบอกว่าละชั่วหื้อได้ และทำดีหื้อเถิงพร้อม สุดท้ายก็ทำจิตใจ๋หื้อสงบเยือกเย็น หรือว่าทำใจ๋หื้อสะอาดนั่นเองนะ จึงจะสำเร็จประโยชน์แก่ตนเฮา อันว่าผลกรรมนั้น ถ้าเฮามองดูเพียงวัตถุภายนอกเท่านั้น บ่อาจจะเห็นได้ถนัด ถือเอาเป๋นแน่นอนบ่ได้ ศรัทธา ทำดีอาจจะต้องเสียตางวัตถุไปพ่อง อาจจะเสียทรัพย์ เสียอะหยัง เสียก๋ำลังก๋าย ก๋ำลังอะหยังต่างๆ ไปพ่องนะ ทำชั่วอาจจะได้มาซึ่งทรัพย์สินเงินทองนะ ทำความดีอาจจะต้องได้รับความสะเทือนใจ๋ ความสลดสังเวชบางครั้ง ทำความชั่วอาจจะได้รับความสดชื่นโสมนัสในขณะทำกานะ แต่ถ้าดูหื้อซึ้งเถิงผลได้ผลเสียตางจิตใจ๋แล้ว มีความแน่นอนบ่ผันแปร ก็คือทำความดี ความดีก็ได้เกิดขึ้นในต๋นในตั๋ว ทำความดีก็ได้ความดีไป ส่วนทำความชั่วก็มีความชั่วติดตั๋ว มีรอยบาป มีรอยมลทิน รอยด่างพร้อย ติดตั๋วเฮาไป ขัดสีสวีวันอย่างใดก็บ่ออก ศรัทธา นอกจากจะต้องชดใช้กรรมนั้นจ๋นหมดจ๋นเสี้ยง นี่ เถิงจะเถิงหมดเวรหมดกรรมนะ ใผก็ต๋าม ผู้ตี้ฮู้ชอบแล้วนะ คนเฮาตังหลาย พุทธศาสนิกชน โยมป้อโยมแม่ตังหลาย เฮาถือว่าเป๋นผู้ตี้เฮียนฮู้เกี่ยวกับความดีความชั่วนะ มาตั้งแต่เล็กแต่น้อย ถูกสั่งสอน ถูกอบรมมาต๋ามวิถีพุทธ วิถีพุทธศาสนา ตี้เฮาอยู่กับปู่ย่าตายายมา เปิ้นก็อบรมบ่มนิสัยหื้อเฮาอย่าได้ทำบาปทำอกุศล สั่งสมหื้อทำแต่คุณงามความดี ทำแต่สิ่งตี้เป๋นบุญเป๋นกุศล หลายคนได้เจื้อฟังป้อแม่ ได้ปฏิบัติต๋าม ได้เจื้อฟังครูบาอาจ๋ารย์ ได้นำมาประพฤติปฏิบัตินะ ก็มีผลต่อชีวิตของเฮาทุกวันนี้ ได้หลายคนลูกเต้าเข้าปั้นอยู่ดีมีสุขนะ สืบผ่อไป โอ้ ปู่ย่าตายายเปิ้นหุมทำบุญ แม่ป้อแม่เปิ้นก็หุมทำบุญ บ่แปลก ศรัทธา ตี้ลูกเต้าเหล่าหลานของคนเช่นนั้น มักจะได้ทำก๋านทำงานตี้ดี ประสบความสำเร็จในชีวิต มีก๋านมีงานทำตี้มั่นคง มีชีวิตครอบครัวตี้ดี ตรงกั๋นข้าม ถ้าสืบไปตางหลัง โอ้ ป้อแม่เป๋นคนคดคนโกง ลูกก็มักจะเหมือนกั๋น แล้วครอบครัวนี้ก็มักจะมีเรื่องของสิ่งตี้บ่ดีบ่งามเกิดขึ้นนะ บ่มีความสุขนะ ศรัทธา เถิงจะร่ำรวย กำว่าร่ำรวยกับความสุขนะ มันบ่เหมือนกั๋นนะ มันแตกต่างกั๋น ความร่ำรวยก็คือความร่ำรวย คนร่ำรวยบ่ใจ้ถือว่าเป๋นคนสุขเสมอไป เขาอาจจะสะดวกสบาย แต่ความสุขจิตสุขใจ๋อาจจะบ่มีเลยแม้กระทั่งวันเดียวก็เป๋นได้ อี่ป้ออี่แม่ เพราะฉะนั้นบ่ต้องไปอิจฉาใผเนาะ ชีวิตของเฮาพอเพียงอยู่ในรูปแบบของเฮาหื้อได้ เฮาก็มีความสุขแล้ว อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้เปิ้งของตน คนอื่นใผจะมาเป๋นตี้เปิ้งแก่เฮาได้ ตั๋วเฮานี่แหละจะดีก็ดีตี้ตั๋วเฮา จะชั่วก็ชั่วอยู่ตี้ตั๋วเฮา บ่มีใผจะเอาดีเอาชั่วไปหื้อใผได้เลยนะ มีแต่ตั๋วเฮาเท่านั้นตี้จะทำหื้อเกิดขึ้นกับตั๋วเอง ศรัทธา วันนี้ถ้าหากว่าเฮาได้ทำบุญสุนทรทาน ได้ละซึ่งความตระหนี่ถี่เหนียวไปได้ จะทำสิ่งโน้นสิ่งนั้น โอ้ มันขัดต่อ ธรรมะคำสอนของพระพุทธเจ้าบ่ทำนะ ถือว่าเฮาได้ละบาปละความชั่ว แล้วเฮาได้หื้อตาน ได้ฮักษาศีล ได้ทำบุญใส่บาตร ได้ฟังน้ำฟังธรรม ถือว่าเฮาได้สั่งสมยังก๋องบุญก๋องกุศลนะ นับว่าวันนี้เฮาได้มีกำไรชีวิตอย่างสูงแล้ว ความต๋ายอาจจะสังหารสังขารร่างกายของเฮาหื้อสูญสลายไป แต่จะทำลายคุณงามความดีตางจิตตางใจ๋ตี้เฮาสั่งสมไว้บ่ได้เป๋นอันขาด ศรัทธา ปาปานัง อะกะระนัง สุขัง นี่ ก๋านบ่กระทำบาปทั้งมวลเป๋นความสุขนะ จากพุทธภาษิตในขุททกนิกายนำมาสรุป ศรัทธาญาติโยมได้ฮับฟังได้ติดต๋ามในวันนี้ ขอบคุณทุกคนตี้ติดต๋ามตั้งแต่ต้นชั่วโมงมา จ๋นฮอดเถิงเวลานี้ ก่อนจะเปิดสายขออนุญาตประชาสัมพันธ์ข่าวสารงานบุญสักเล็กน้อยนะ หื้อศรัทธาญาติโยมได้ร่วมอนุโมทนา มีโอกาสก็จะได้ไปร่วมบุญตวยกั๋นเนาะ วันตี้ 21 นะ วันนี้ 21 นะ จบไปแล้วงานบุญ 22 พรุ่งนี้ ไปร่วมบุญเน้อศรัทธาตี้วัดแม่ฮ่องไคร้นะ ไปงานศพเนาะของญาติโยมของตุ๊ลุงพระครูชลทานพิทักษ์ ซึ่งไปตี้วัดแม่ฮ่องไคร้บ่ได้ เปิ้นก็อุปถัมภ์ดูแล อาจ๋ารย์มาหามาเมื่อใดนะ ต๋อนนี้ได้จากไปแล้วศรัทธา คนเฮาชีวิตบ่แน่นอน ทุกครั้งตี้หันเปิ้นก็บ่าแปงแฮงมีแข็งแรงดี แต่สุดท้ายโรคภัยตี้อยู่ตางในก็ทำลายเปิ้นไป เอาชีวิตเปิ้นจากไป แต่ว่าจากไปด้วยคนตี้มีคุณงามความดีติดตั๋วไป เอ้า เป๋นเตวบุตรอยู่บนสวรรค์ปู้นละ พรุ่งนี้ก็ไปชำระร่างก๋ายเปิ้นฌาปนกิจเนาะ จากนั้นก็จะมาปฏิบัติหน้าตี้ติด เปิ้นเรียกว่าติดป้ายบอกตาง ติดธง ติดตุงนะ ของวัดบรรพตเฮาจะมีกฐินในวันตี้ 31 ช่วงนี้ก็ต้องฮีบทำในส่วนของโครงสร้างก๋านตกแต่งสถานตี้แล้ว ยังบ่ได้ขึ้นป้ายกฐินกำ แต่พรุ่งนี้จะจัดก๋านละ แล้วก็วันตี้ 23 เนาะศรัทธา อี่ป้ออี่แม่ตังหลาย หลายคนหลายท่านตี้ตั้งใจ๋กั๋นไว้ จะไปฮ่วมบุญฮอมบุญตวยกั๋นตี้วัดห้วยแหนของตุ๊ปี้ต้านดานุพล มุนิวังโส หรือว่าตุ๊ปี้เก๋เนาะ ก็บ่ได้พิมพ์การ์ดพิมพ์ซองเนาะ อาศัยบอกกั๋นตรงนี้ ศรัทธาญาติโยมใผจะร่วมฮ้ายร่วมฮอม สมทบกั๋นอย่างใดก็สามารถแจ้งบอกมาตางอาตมาได้เนาะ หลังไมค์ก่อยอู้กั๋นเนาะ จะไปก็ไปตางใด ฮอมไปตางใดนะ อาตมาก็จะได้ชี้แจงบอกกล่าวหื้อศรัทธาญาติโยม วันตี้ 24 วันตี้ 24 นี่งานตี้ไหนเนาะ จ๋ำบ่ได้เนาะ มีงานตี้นึ่งอาตมานึกบ่ออก แต่วันตี้ 25 นี่มีงานหลายตี้เนาะ ตุ๊ปี้เก๋ ตุ๊ปี้ต้อม ต้านเสน่ห์กาหลงวัดบ้านกิ่วนะ ก็จะมีก๋านตานกฐินนะ ต๋อนนี้ก็มีญาติโยมลูกศิษย์ลูกหาโอนปัจจัยมาตางเฟซบุ๊กนะ มาตางบัญชีธนาคารของวัดนะ หลายคนหลายท่าน ศรัทธาญาติโยมตี้ติดต๋ามฮับฟังรายก๋านของต้านอาจ๋ารย์ก็คงจะได้ยินตี้ต้านอาจ๋ารย์ประกาศทุกครั้งตี้เปิ้นออกรายก๋านเนาะ วันพรุ่งนี้ถ้ามีโอกาสก็จะเชิญเปิ้นออกรายก๋านตวย ถ้ามีเวลาหื้อนะ แล้วก็วันตี้ 25 นั้นมีหลายวัดเนาะ วัดนาดง นาดงเนาะ แม่ซองสุข ศรีที่นิว แม่จ๋าย ซ้อนเขียวนี่ ก็จะมีก๋านตานกฐิน แล้วก็ตานหอระฆังวันตี้ 24 25 อี้นะ บ้านนาดง แล้วก็ต๋อนบ่าย วัดทุ่งตอนนะ ของแม่บัวเงิน หรือว่าแม่สมคิด ราชบุรุษ 26 นี่ก็จะไปวังชิ้นของแม่อมรวรรณ เล้ากุลเนาะ 27 นี่หลวงปู่ดอย พระครูปฏิภาณธรรมทิน ม่อนจอมผ่อ 28 29 ก็จ้วยหลวงปู่เนาะ แต่ก็จะหาเวลาแทรกไปร่วมบุญกับโยมแม่ตุมมา แสนอิงคำ วังป๊าวตวยเนาะ ก็คงจะมีเวลาสักช่วงนึ่ง จะไปฮอมบุญฮ่วมบุญตวย 29 3 แล้วก็ 31 นี่ตี้ไหนสักตี้นึ่ง อาจ๋ารย์ อาตมาจ๋ำได้ แต่วันตี้ 2 นี่จะไปห้วยบง เมืองพะเยาเนาะ ก็ไปตวยกั๋นจิมเนาะ ศรัทธา ต๋อนนี้มีปี้น้องบ้านน้ำโจ้ บ้านป่าจ๊ำนะ โยมแม่จินดา สายสุภา คุณโยมสมควร ใจน้อย และคณะนะฮะ บ้านน้ำโจ บ้านป่าจ้ำนะ จะไปตวยกั๋นนึ่งกั๋นรถตู้ แล้วก็คนอื่นๆ ใผจะไปตวยกั๋นก็ยกมือขึ้นบอกมาได้เนาะ วันตี้ 3 4 5 เนาะ วันสุดท้ายก็จะมีหลายวัดหลายวาตี้เปิ้นทอดกฐินในวันนั้น วัดบ้านฟ่อนก็มีเนาะ ทอดกฐินในวันตี้ 5 นะ วันตี้ 5 วัดบ้านฟ่อนตวย ก็หลายตี้หลายแห่ง ใผตี้วัดของต้านจะมีกฐินวันใด ยังบ่ได้บอกหื้อกำเตื้อ บ่ได้ประกาศกำเตื้อ ก็ฝากประชาสัมพันธ์ได้เนาะศรัทธา เอาละ ปั๋นหื้อศรัทธาญาติโยม ได้โทรเข้ามาสนทนาอู้จ๋ากั๋นเนาะ 0808844173 0808844173 อ้าว โทรมาได้เลยเนาะ อาจจะมีศรัทธา เวลาหื้อศรัทธาโทรมาน้อยไปน้อย แต่ก็คิดว่าคงจะพอดีละ เพราะช่วงนี้หน้าก๋านหน้างาน ถ้าบ่ประชาสัมพันธ์ บ่ประกาศข่าวสารในยามนี้ ก็บ่ฮู้จะไปประกาศยามไหนเนาะ อ้าว เจริญปอน โยมแม่นิเวศ ยามศักดิ์ เจ้า กราบนมัสการเจ้าพระมหา เจ้าแม่ วันนี้ฟังธรรมะบรรยายม่วนเจ้า เข้าใจ๋ดีเจ้า สาธุแม่ เจ้า เข้าใจ๋ดีเนาะ เพราะว่าอัน เปิ้นก็ว่านะกะ อย่างเปิ้นอู้กั๋นนะ ก็ว่าอัน ผู้ดีทำดี คิดดี มนุษย์ก็ศรัทธา เทวดาก็สรรเสริญนะเนาะ เจ้า โยมแม่ เจ้า เจ้า เป๋นก๋ำลังใจ๋เจ้า สาธุ บ้านเจ้าก็วันตี้ 2 พฤศจิกาเจ้า โอ้ กฐิน 2 เนาะ เออ เจ้า บ่ได้ไปหาอีแม่เตื้อเนาะ ไปอันพะเยาก่อนเนาะ เจ้า เจ้า สาธุ อนุโมทนาสาธุบุญเตื้อเนาะเจ้า สาธุเจ้า ไปพะเยาก่อน เจริญปอน คุณแม่คนงาม แม่กาบแก้ว ศรีอินทร์แก้ว นมัสการเจ้าพระอาจ๋ารย์ เจ้าแม่ โยมน้องบุญบานเพชรผา ฝากโยมแม่ ไปต้อมกตุปิเก วัดละ 100 นะเจ้า เจ้า สาธุ สาธุ วันพูกจะโอนไปหื้ออีหล้าสมจิตเน่อเจ้า เจ้าแม่ ของแม่ก็โฮงตานก็ฮอมอีหล้าไปแล้วอะ เจ้า เดี๋ยวเนี้ย ข้าวหมูทอด เออ ดีแล้ว ดีแล้ว ปะกั๋น เอา ปะกั๋น เจ้า ฮะ อาจ๋ารย์ บ่เอาเตื้อเน่อ บ่เอาเตื้อ บ่เอาแม่ เจ้า หาบัดนี้ว่าห้ามกลับว่า สาธุ สาธุเจ้า เจ้า สาธุเนาะ เจ้า โอ้ แม่บุญปั๋นตาเหียงแน่ จะฮับ จะฮับ มันหลุด มันหลุดไปเน่อ แม่บุญปั๋นตาเหียง เจริญพร ฮัลโหลเจ้า อันวัดม่อนสมพรในเปิ้นจะเอาออกกั๋นวิทยุก่อนนะเจ้า เอาหยังออก ธรรมหลวงกะ ตังธรรมหลวงนะเจ้า ธรรมหลวงก็ออกอยู่กะ ต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ถ้าจะไปเก็บเสียงอยู่แม่ เจ้า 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 ขอบคุณเจ้า เจ้า สาธุเน่อแม่ เจริญพรแม่นวลยอดคำปาน เจ้า ไหว้สาเจ้า จ้าแม่ เนี่ย แม่ยังบ่ได้ปะตั๋วเจ้าอาวาสเจ้าหอดเดียว แม่ได้ไป โอ้ ได้ไป ด่า ไปบ่ได้ไปบ่ฮู้นี่ หลาย เปิ้นไปคีโมมา เปิ้นมาค่ำ แล้วก็ปานพ่อแม่ก็กั๋วเปิ้น คีโมมาแล้วมันจั่งเมาหัว ใช่ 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 อาจจะบ่ได้ไปเนาะ บ่เป๋นหยัง บ่เป๋นหยัง เนี่ย แม่ก็เคียงไว้นี่เหมือนกั๋นนะ เอาน้ำปูอะ เอาหน่ออะ ผักขมอะ ไว้หื้อเนาะ เออ สู้เอาไหนมาเนี่ย น้ำปูเนี่ย อยู่บนดอยไปเอาน้ำปูไหนมาเคี่ยวนะ น้ำปูแม่ น้องของแม่เปิ้นอยู่เจียง น่ะ จันทรายยังกะเป๋าอะ เออ เคี่ยวอะ สาธุ สาธุ ถ้าได้ไปก็ปะกั๋น ถ้าบ่ได้ไปก็แล้วไปเนาะ เออ เออ ถ้าได้ไปก็แม่จะไปอยู่ ถ้าแม่บ่ได้ไปก็คือว่า ปะ ได้ปะตั๋วเปิ้นเนาะ เปิ้นมาค่ำ ต้านไปรบกวนเปิ้น จ้า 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 เปิ้นก็มาม่วนเนาะ สาธุเจ้า เจ้า ถวายความเคารพครับตุ๊ลุง ชัดเจนไหมครับ วันนี้สัญญาณ วันนี้ทุกวันทุกคอไม่ค่อยแน่ใจอาจารย์ อ๋อ ถ้าทุก ครับ มันมีสองซิมเนี่ย ในเครื่องเนี่ยนะ ครับ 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 อันนี้วันทุกคอมันมาเป็นช่วงๆ อ่ะ มาเป็นช่วงๆ หมดเวลาอาจารย์ เดี๋ยว 2-3 นาทีเอง เออ จ้า นมัสการครับ ถวายความเคารพครับ แม่บุญปั๋นตาเหียงนะ แม่บุญปั๋นตาเหียง ได้โทรมาอู้มาจ๋าเนาะ สาธุเน่อ แม่บุญปั๋นตาเหียง เอ้า อี่แม่โทรมาแถมใหม่ก่ะ เออ เปิ้นอาจจะบ่ได้ฟังวิทยุ อาจจะโทรทั่วไปบ่ได้เนี่ยเนาะ เดี๋ยวก่อยโทรไปอู้ไปจ๋านะ อาจจะมีข่าวสารงานบุญประชาสัมพันธ์ก็ได้นะ แม่บุญปั๋นตาเหียงห้วยงูใน อ้าว ศรัทธาญาติโยม ผ่อเวลาแล้วเนาะ ก็ใก้จะหมดเวลาละ ก็ขอขอบคุณทุกคนทุกท่านตี้ติดต๋ามรับฟังรายก๋านในช่วงนี้เนาะ ขอความสุขความสวัสดีจงมีแก่ศรัทธาญาติโยม โยมป้อโยมแม่ตังหลายทุกท่านทุกคน อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง